ও মন্তাজ চাচা, ও মন্তাজ চাচা। ও দেখো, আমি কইলাম না, মরা বেটারে জিতা করিলা ডাকিয়া। দেখো, শয়তানর দে। ও ইয়া আল্লাহ, কি করবে? আমারে খেতা উতা উড়ে কি কিয়া তৈছে? বেদনা পানি আনো। বাবা, মরিয়া ভূত অই গেছে। আমারে ঘুমে বালাই দে রে, আমারে। ভাই লন্ডনি অইলো করি, তুমি লন্ডনি অইছো করি। ভাই দুগু বিদেশ থাকলে নানি বাড়িত যাইতে, তখন পৌরা ভাই কাম করবো, ভাই কাম করতে। আমি পারতাম না, ভাই, ভাই লন্ডন থাকইন। কিতা অইছে? তুমি কাম কররায় কেনে? কেনে? কিতা অইছে? কিতা অইছে? তিনগু কামর মানুষ আছে, তিনগুরে বার করি দিলে বাড়ি থাকি। আমার নিজে কিছু খাবো না। টেকা তো গাছো ধরের, ফুয়া ইন থাকি নানি গাছ থাকি পারি পারি দূরে ডাইরেক্ট নানি লন্ডন টু বাংলাদেশ পাঠার, আর তুমি তাইন নানি হকল চাঙ্গো উঠিয়া কামলা দি কাম করাইতা নি। টেকা তো পাঠাই না, বালা কথা তো, টেকার অভাব আছে নি, কামলা মানুষ রাখো না কেনে, তুমি দাবি দাওয়া করি দেও কেনে। আর তাইলো না, তাইলো তুমি মারতেও দেখো নি, লাত মারি জানো কার সিনা উল্টাই বেলাই। তা আমার কাম আমি করমু, আমার কাম বাধা দিও না, না করলাম। তুমার কাম তুমি করবায় না নি, তুমারে নিষেধ দিলাম, তুমি কুনু কাম করবায় না। আর আমার খাও আর ঘুমাও। না, আর কামলা মানুষ রাখো, তিন চাইরগু কামলা মানুষ আছে তো, টেকা পয়সা আছে, কামলা মানুষ রাখলে সমস্যা কিতা? না, তাইন দেখো, সিবা সুরত দেখো, ফকরানি লাখান লাগে ফেরতর ফেরত। তাইন কামলা মানুষ বিদায় করি দে, তাইন অতা কামো লাগি যায়। মুখখান বন্ধ করুঙ্গা, পানি জিকরা ফুয়া টুকর মারি গোটা উল্টাই ফালাই দিমু। ভাইয়ে কি সুখে রুজি করিয়া লন্ডন থাকি বাংলাদেশ দে, লন্ডন টু বাংলাদেশ, আর তুমি তাইন না চাঙ্গো উঠিয়া খাইবার লাগি নি। কি সুখে দিন যায় আমার ফুয়ায় জানের। তুমরা কিতা বুঝবায় রে মা আর ফুয়ায়? তুমরা তো ভাইয়ে দিলাই তো, দিলাই তো, আর খাইলি তাই গেলাম বাচ্চা নানি। আস্তা জীবন কিতা ভাইয়ে খাবাইলিবো নি? ও ভাইর পাও খাড়া অইয়া তুমি তাইন খাড়া অই থাকতো গেলাম বাচ্চা। কাম করি খাও, কামই খাও। বাদ বাকি জীবন ভাইয়ে চালাইবা না, তুমি তাইন চালানি লাগবো। এরে হুনো, অত লম্বা লেকচার দিও না। বুঝতে বুঝতে আবার চাঙ্গো তুলিছ আমরা সবরে, নানি? হুনো কাকা মন্তাজ আলী, এখনো সময় আছে তুমার ইতা সিবা সুরত পাল্টাও, ইতা অথবা খাইছলত পাল্টাইলাও রে সোনা। তো মানষে কইবো তুমি লন্ডনির বাপ, যদি বালা পোশাক আশাক ফিন্দো, ভদ্রলোক লাখান থাকো। আর নাইলে গেল্লা রে সোনা ঘিন করে দিকে, ওয়াক, থু, থু, থু। কর দূর, মুখ বন্ধ কর, কারে বুঝাই রে? ইজ্জত যায় না দইলে আর খাইছলত যায় না মইলে। খাইলে গেছে কিতা অইছে? ও মান্দা তো তাহলে নিয়া আসলে করাই না, ইবার কিন্তু। তো কিতা এখন নয়া নিতাম নি? এখন নয়া নিতাম। 100 টেকা বাঁচলে বাঁচ, বাবা ঘরো যা, ঘরো যা, ঘরো যা। আমি আমার কাম করলাম, ঘরো যা, হর। যাও, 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 গিয়া মরো, যাও। ও আমার কি উচিত মাথা দিলা? ঘরো যা, ঘরো যা। বিষ খাবাইয়া মারি দিমু, বিষ খাবাইয়া মারি। কাম করতাম না। বিষ খাবাইয়া মারি দিমু। এরা তুমি কিতা বাদ দেন পানি দেওয়া? আরে, হরি যা। মাইতি করে দাও, কি হরি যা। হকলটি গাছ খাইলার ফুকে আমার ফুয়া দেখলে গাইল লইবো, ফুয়া দেখলে গাইল লইবো। কিতা অইলো এখন? খালি সরকারর খাইয়া আর কি। সরকারর খাইতে আর কিতা থাকি কিতা মাথা। এই যা, যা, হরি যা। সুন্দর করে পানি দাও। থাকি হরি যা। আমরা বেটা কোন আনো? আমার কান্দে থাকি হরি যা, কিলাম বাচ্চা। ভাইয়ে দিলাই তো খাইতা। কি সুখে ভাইয়ে রুজি করার ইখান চিন্তাত নাই। মাই ইগো 2 টেকা বাঁচতো না। লন্ডন থাকি আইতো আর তুলবা খাইলিতা। তুলবা খাইলিতা কিলাম বাচ্চা। তুলবা খাইলিতা। যদি দেখার ইচ্ছা হয়, তোমার নিঠুর মনে লয়, কালিন্দির ঘাটে এসো দুপুরের সময়। মাতিস না রে বন্ধু, অউ দেখিয়া আইছি আর রে ভাই, এক জিনিস রে ভাই। কার কিতা? খালি দেখলায় এক জিনিস, ঘর বাড়ি চিনো নি? মাতিস না, ওটা আশপাশ অইবো। আইজ বাড়িত গিয়া লগ ছাড়মু। দেখিস রে ভাই, আমি যুব সমাজর সভাপতি, আমারে বেড়াছেড়া খাওয়াইস না। দেই রে বা, ফালাও বাদ দেও। তুমি আছো তুমার যুব সমাজ লইয়া। আরে ভাই, আমার মাথায় কাম করের না রে ভাই, ফুরিগুরে দেখিয়া রে ভাই, আমি বাঁচতাম না রে সেলিম রে, আমার উপায় নাই রে সেলিম। কিতা এমন দেখলে, এমন পাগল অইলে এগুরে দেখিয়া, বুঝছস নি? এই, এই, মাতিস না, মাতিস না, মাতিস না। হই দেখ, হই দেখ, আরে, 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 আরে। ওই গেল কুনবায় বে? ও গেটে দিয়া মারিছে। দূর বেটা, এই গেটে না, আমি দেখলাম ওবায়। ও গেটে যায়, ঠিক আছে। আচ্ছা। কারা কারা না, গেল কুনবায়? ও কি রে বেটা, এগুলা কেমনি না খামলা বেটা? আই উঠে দে, আই উঠে দে। এ বন্ধু, আমি নেবলা, সরকারর খাইরা মসজিদো ঘুমাইরা। সরকার 11, 6। সরকারর খাইরা মসজিদো হকলটি ফুকে খাইরা। 3। হকলটি গাছ ফুকে খাইরা, এগুতায় পানি দিতা। সুন্দর করি পানি দেও। মাতিস না। 14। মাতিস না রে বাবা। 5, 11, 13। মাতিস না। ও, আচ্ছা। অত সময় বুঝছি, ই বাড়ির কামলা বেটা। এখন যাইতায় কুনবায়? দূর বেটা, মাতিস না, লাত মারি ফালাই দিম, আয়। 15, 11, 13, 6, 3, 14, বাদে কত? 10। 11। এ বেটা, উঠ। 13। হ্যাঁ? উঠ। কে গুরু বইবা হামাইলে কুনবায়? মার মোটা বা চুপ। হ্যাঁ? চুপ। এই, ইতা মগর মুল্লুক নি, চুপ, ইতা কিতা? এ বেটা, কম চিল্লা। অগরো একটা ফুড়ি হামাইতে দেছত নি, তোরে 100 টেকা দিমু। এ কামলা বেটা, চিল্লাইস না, আনা টিকনি মারি মারিলিমু। হ্যাঁ? আমি কামলা? পারিলিছে। গুলাম বাইচ্চাইন, আমারে কামলা ভাবিলাইছো না নি? আচ্ছা, আপাতত কামলাউ থাকি, দেখি আমার ফুড়ির লগে তুমিতাইন কিতা তাফালিং মারো, এর বাদে খাইমু। এ বেটা, তুই তো দেখ না, মাতস না কেনে? জি, জি, বাবা, বাবা, জি, ও গর্দানর, ও গর, ও গর, ও গর্দানর। সালাম আলাইকুম, দারোয়ান ভাই। ওয়ালাইকুম সালাম। বাবার ঘর কামলা বেটা, আমার ঘর দারোয়ান। খাড়া ওটা শয়তান অকল। তুমরার মতলব কিতা আমি দেখমু আজকে। ভাই সাব, কিতা চাইরা আপনারা? ও স্যার, আপনারে টেকা 500 দিমু, এখান কথা কইবা নি আমারে? 500 টেকা দিবা নি? ও, জি, জি, আমি ইনর সিকিউরিটি, যারে কয় গার্ড কয়, চকিদার কয়, যেতাই চাও অতা, কউক্কা কিতা কইতাম। আপনার ডিউটি মনে অয় চেয়ারো খাড়া অইয়া, নায় নি? ইয়াল্লা, ইয়াল্লা স্যার, অত সুন্দর রাজা বাদশাহী বাড়ি, আর অতা কামলা রাখছইন হকির অকরাতা, অতারে বার করি দেইন না কেনে ম্যাডামরে কইয়া। ইয়াল্লা, ইয়াল্লা। ওই, ম্যাডামরে কইয়া না নি, অতারে নি কামলা মানুষরে বার করি দিমু। দেখরায় নি কারবার, আমার বাড়ি, আমার ঘর, হকলতা আমার, আমারে হকির অকরা ডাকে রাইতারে গুলাম বাইচ্চা, দেখি তুমাতানর শেষ মতলব কিতা হিকাইমু। আচ্ছা, মাততাম না, মাততাম না। আচ্ছা, ইতা বাদ দেও। এখন ম্যাডামরে ডাক দেও। ম্যাডামরে ডাক দিতাম না। আগে টেকা 500 দিলাম। আচ্ছা স্যার, অউ লউক্কা আপনার টেকা 500। 3, 4, 5, 7, 9, 11, 500। অউ লও 500। আচ্ছা, ডাক দেও। দেও। আর রাখে পকেট। ও ম্যাডাম জি, ম্যাডাম জি। হ্যাঁ? বারে দেখউক্কা। আফজল, তুমি ম্যাডাম ডাকরায়? এক্সকিউজ মি, আপনারা কে, কারে চাইরা? তারা জানি আপনে তুমির লগে নানি দেখা করাত আইছইন, কিতা দরকার বলে? কিতা? আমারে তুকাইরা, আমার লগে দরকার? আমার লগে আপনারার কিতা দরকার? আর আফজল, আব্বা কই? মামা তো ইনো নাই, আর আমরা বউত কষ্ট করি গেইট বাইয়া আইছি। বইস্তর ফুয়াইন, কিতা কইতা কইলাও আছে, সময় খুয়াইবায়, মান সম্মান যাইবা, কইলাও, সকল কইলাও। বস না। ইয়ে মানে, আমি তুমারে ভালা পাই। তুমি দেখতে ঠিক পরীর মতো। What? How dare you? আমার বাড়িত আইয়া? বুঝবায় রে, নি আমার, আমার অত বড় সাহস, আমার বাড়িত আইয়া আমার বাপরে চড় মারা। How dare you? Afzal! শয়তানর শয়তান, আমার বাপরে বানাইছে কামলা বেটা, আমারে বানাইছে চকিদার। আজকে ধরে বানাইছে। মতলব কিতা? মতলব কিতা? চুরা বাইচ্চাইন, আমারে কামলা লাগের নায় নি? 1.5 কোটি খরচ করিয়া বাড়ি বানাইছি, আর আমার বাড়িত ঢুকরা কি সুন্দর দেখরায় নি? আমারে গো মাইফাইন লাগানোর মাঝে কত ধাক্কা মারি ফালাইছে, কয় আমি বুলে ই বাড়ির কামলা বেটা, আমি কুন্তা মাতছি না, যিতায় কই, আর ডাইরেক্ট বড়ি গাই দিয়া মারমু দুইজনরে গুলাম বাইচ্চাইন। চাচা রে বা, আপনে অউ বাড়ির মালিক নি? আচ্ছা, আমরার ভুল অই গেছে রে বা চাচা, আমরারে মাফ করি দেও রে বা। ওরে বা চাচা, মাফ করি দেও। ওরে বা, মাফ করি দিলাম। তো গোলাম ভাই, কুত্তা খাইয়া মরস না কেনে? 100 দিন কইছিলে বা, তোকে পাল্টা কামলা বেটা, তো লাগান ঠিক করতে লাগে। ও তা চিনছে না, বাড়ির মালিকরে কইছে কামলা বেটা, ভালা করছে। তুমরা ঠিক করছো, তুমরা দিও করে thank you দিছি। আফজল, তোর সাহস তো কম নাহি? ফতুয়া বকাটে ফুয়াইন্তে আমার বাপরে বেইজ্জত করে, আর তুইও তাল দিরে, থাবাইয়া তোর দাঁত ফালাই দিমু। না বে ফুয়ানি, বেটারে শিক্ষা দেওয়া লাগবো না নি, কছাইন, মানষর সামনে শিক্ষা দিলে তো উচিত অইবো। এদিন মার্কেট থাকি গিয়া লুঙ্গি আনছইন, পাঞ্জাবি আনছইন, নয়া নয়া, তাও ফিন্দইন না। বেটা অইলে চোরর লাখান থাকে, খবিছ, খবিছ কানোর। জানো কর থাবা মারি চড় মারিতাম। দেখরায় নি গুলামর ফুয়াইন, না তোরে মাতাইছে কি রে? আব্বা, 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 আব্বা। আব্বা, গুলাম বাইচ্চা আমার। মার খাইয়া তো আমার বাবা। ওই যে, কত বড় যা, গুলাম বাইচ্চা, আমি বলি, কামলা বেটা, আমি বুলে কামলা বেটা, দেখরায় নি? আইয়া কয় আমার ফুরিরে বালা পায়, রাখিও রে, হিকাইমু কার ফোন চিনছস নি? আচ্ছা, আচ্ছা। চিনি না, আমি চিনি না। এই, তোর মুখ বন্ধ, তোর মুখ একবার বন্ধ। আব্বা, আমি তারে বাদ দেবো। আমার একটা কথা জবাব দাও তুমি। কিতা? আমরার কিতা, মানে, সম্পত্তি কম আছে? কেনে, কম থাকতো কেনে? টাকা পয়সা কম আছে? কম থাকতো কেনে? কিতার অভাব আছে? কুনটার অভাব নাই? আমরা চাইলে 10-15টা কামর মানুষ রাখতাম পারি। অবশ্যই। রাখতাম পারি না কেনে? তোমার লাগি। কেনে? তুমি রাখতে দেও না। আব্বা, কিপটামি ছাড়ো, তোমার অত বালা বালা পাঞ্জাবি পাঞ্জাবি আনিয়া বুঝা পড়া। চুপ! একবার চুপ। আব্বা, তোমার অত বালা বালা পাঞ্জাবি আনিয়া দেই, কত তো আনিয়া দেই, তুমি কিচ্ছু ফিন্দো না, ফকিরর লাখান থাকো। মাইনষে যদি অখন আইয়া তোমার ইয়ে করলে আমার বাদ লাগছে না? আর ভাইয়ে যদি লন্ডন থাকি কিতা হুনে, তুমি বুঝরায় নি কিতা অইছে? তার মুখ গুলাম বাচ্চা, আখতা নয়া টেকা অইছে, তারার হকলতা বানাইছইন। আমার বাপ দাদার আমলো হকলে বন্ধ হাল বাইছইন, আমরা একলগে মই দিছি, চা দিছি, কত বাউসকতি করছি, অখন অতা ছাড়ি দিমু নি, লন্ডনি অই গেলাম করি, আমি আমার কাম করমু, কাম করলে ধরো, আটো। না, না, আমি একটু বাড়িয়ে দিছি, একটু মাতিস না। আমি এখন বাইরে ফোন দিয়া কই দিব। কই যা, ওর। তে ফোন দে, ফোন দে। এটা খাই চলতি মনে আমার কাম আমি করমু। আব্বা, করো রে বা। আমার কাম আমি করমু, যাও, যাও। আমি এখন বাইরে ফোন দিয়া কই যাও, ফোন যাও, কিলাম বেটা তোমার, তোমার, আমার কাম। ভাই অইছে লন্ডনি। ভাই লন্ডনি তো, ভাই লন্ডনি অইলে কিতা অইলো? গাছর গুটা উঠা নি, নিজর কাম নিজে করতায়। অখন টেকা দিতে অইতো করে না নি, একবারে মানুষ রাখিয়া করো সকল, চাঙ্গো উঠিয়া বই থাকো, গুলাম বাচ্চায়। গুলাম বাচ্চান দেখরায় নি, কমবখতে কি জাত মতলব লইয়া গিয়া, বুঝবায় ভাই রে, বুঝবায় ভাই, গুলাম বাচ্চা। তুমি বালা করে বুঝবায় ভাই, একবার। আমার কথা বিজলি মারিলিমু, হরি যা, হরি যা। ও ভাই, আইজ তোরে পাইছি, ও ভাই। ও ভাই, আমি কিতা করছি ভাই? ও ভাই, আইজ তোরে পাইছি, ও ভাই। ভাই, দুখ পাই রে। আচ্ছা, তুই ওই যে সুমির ড্রাইভার আছলে? সুমির বাপর নাম কিতা? ওই যে হকরু অগুর। ও, মন্তাজ আলী। তুই তো ড্রাইভারি করস না নি? পারবি নি সুমি অগুরে আমরার গেছে ধরিয়া আনি দিতে? ভাই, তানে তো আমারে বিদায় করিয়া দিলাইছইন, তানের গাড়ি আমি অখন চালাই না। তানে তানের ফুরি নিয়া আটিয়া নিয়া দিলাইবা কলেজো। হালার হালা বেহার কিপটা। এখন কিতা করতে কছাইন? জানে খোর রে, হালার বুড়া রে, মন মাইর মারতাম, আমার গাত আত তুলিলায়। মারিও তো বিপদি। ফাইলে রে, কিতা যে করমু আমি নিজেও কইতাম পারতাম না। ভাই রে বো, যেটা ভাবরা ইটা না, বেটার মাল আছে, বেটা ফোকরা দেখতে। এই, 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 কিতা অইছে? আমার ঘুম উঠে বেটা, সাইডটা আসলে খাইলো কে? জানে না গো মাই কিতা। ওই দেখো, আমরা চাও খাইয়া নি ঠান্ডা অই গেছে, তাই না, অনো উঠানো পড়িয়া দাও, তাই গেছেন, দেখো, তান বিয়ান তো বলাই, কিতা খাইলো? ডাকতে দে। আ বাবা, চা খাইতে না নি? এরে গো। বাবা, আ বাবা। কত না কেনে? এরে। দেখো, তান লড়া এরে, হুনরায় নি? কিতা অইছে? ই আল্লাহ। এরে। ওই দি। হ্যাঁ। বাবার হাত পা ঠান্ডা অই গেছে, লড়া চড়া না। কিতা বুঝবে? ও, হাত পা ঠান্ডা লাগে। ও, আল্লাহ। ও ভাই, কি বাবা মরি গেছে, মানে, বাবা, বাবা, দাদা, কিতা করলা? ব্যাংকের কাগজ করতে গেল না, কোন আল্লাহ। আব্বা, কিতা অইছে? এ, আব্বা মরি গেছে। আব্বা, আব্বা। ব্যাংকের কোন কাগজ করতে গেল না, কোন আল্লাহ, বাবা। আব্বা, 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 কিতা অইলো গো? এ, বাবা, উনি ব্যাংকের কত টাকা এটা দিয়ে গেল। আমরা আছি, আব্বা লই আছি, ব্যাংকের টাকা লই। ও আব্বা, ও আম্মা, আব্বা, আব্বারে ফোন দি, বাইরে ফোন দি জানাই লাগবো, আব্বার কিতা অই গেল? ও বাবা, তুমি নু কইয়া গেলে আমার নামে কি আর টাকা দিয়া যাইবায়? সবটা মনে করি আগে থেকে বড় ভাইর নামে। আমার এই বাবা এখন আমার নামে টাকা দিয়া যাইবা, ভাই আমার নামে দিলাইছইন। আমি এখন কিতা করতাম? ও, খবর দেওয়া লাগবো না, খবর কোথা লাগবো না, নি তারপর খবর করা লাগবো। ওয়াল্লা রে ওয়াল্লা, এখন নিদানি দিনো মরছো বাবা। বাঁচারও বাঁচ নাই। ওয়াল্লা, এখন গাছ না কিতা দি খবর দিমু? ও বাবা। বাবু, তুই মুখখান বন্ধ কর রে বা। গাঁওর মানষরে ফোন দিয়া কওয়াইয়া খবর কুত্তা। মানুষটা ঘুম থাকি উঠিয়া আমারে কইলা ওষুধ খাইতা, আমি কইলাম লইয়া খাইলাম, কইয়া বারইয়া আইলা, আর কইতাম পারি না। ও মাইজি, বাবা আমারে রাতকে কুতো লইয়া ঘুমাইছইন গো। দাদা আমারে কইতা না, আমি সকালে মরি যাইমু। ও আম্মা। আমি সব টেকা পয়সা কুনানো আছে, সব তাজা নিলাইলাম অনে। ও আফজল, ইতা বন্ধ কর রে বাচ্চা, গাঁওর মাইনষে খবর দে। বাইরে ফোন দিল না, খবর দে রে বাবা, আব্বা, তোমার কিলা কিতা অই গেল রে? ও মাইজি, একবার তা কইলা না বাবা, ও পুত, আমি মরি যাইমু। তুই আমার কাছে কিতা পাইতে কইলা? আমি তো তাদের তো আমার আশা আছে, সব তা কইলাম অনে। ও আফজল, সকাল যা রে বাবা। যাবে, লেট করে যাম, ভাই, যা রে বাবা। আম্মা, বাইরে ফোন লাগলো। বাবা, তুমি কিতা করলে রে বাবা? আমি গাঁও যাইতাম। তুমি কিতা করলায় না, আমারে কুন্তা কইয়া গেলায় না, মরি গেলায়। কে কুনু না, বাবা, বাবা, মন্তাজ আলী মরি গেছইন। ওয়াল্লা, ব্যাংকর কাগজ উগজ সবতা থইয়া গেছইন, কি দিয়া গেছইন না। হালার হালা, গুলামর গুলাম, তুই ওগুলা কিন্তু যেমনে মারতাম তোর, ও বাবা। ওগুলা কেন? ও, তুমি জানো না, আমার বাবা। ওয়াল্লা, ওয়াল্লা, কইরা। বাবা, মন্তাজ আলী মরি গেছইন, কুন্তা কইয়া গেছইন না। ওয়াল্লা, তুমি তাইন আমার লগে আও রে বাবা, বাবার কবর খুদা লাগবো না নি? বাসত কাটা লাগবো না নি? কাফন উফন ধরা লাগবো না নি? আইও রে বাবার লগে, আইও বাবা, মরি গেছইন। তুই হাছা কইরে না মিছা কইরে না, বাটপারি করে। ওয়াল্লা, আল্লাহ, বাবার মরা লইয়া এখন মিছা মাতে নি, আল্লাহ, আল্লাহ, মিছা করে না। বাবা, মন্তাজ আলী, তুমি মরি গেছো। অইছে, ভালা অইছে, ভালা অইছে, ভালা অইছে। তোর বাপে ওদিন আমরারে মারছে। হালার হালা, আমরার দিকে তুই ভঙ্গি ধরছত নি? হাছা মরছইন না মিছা মরছইন তোর বাপ, কও অখন। ও ভাই রে ভাই, মরা লইয়া মিছা মাতে নি? তোমার তার এদিন কুমারিয়া বিদায় করলা না নি? আজকে দেখি না নি বেটা দাড়িত পড়ে আলা মরি রইছে। আমার লগে আরে বাবা, কবর উবর খুদা লাগবো, কাফন উফন কিনা লাগবো। আরে কিতা করছইন জানো নি? ব্যাংকর কাগজ কুনানো থইয়া গেছইন, কইয়া গেছইন না, যত টেকা ব্যাংক, কইছইন আমার নামে জাগা লেখিয়া দিবা, ইতা কুন্তা করছইন না, যে এক বেটা থইয়া গেছইন গিয়া। ভালা অইছে, হালার বুড়া মরছে, আমরারে ওদিন মারছে। অত কথা ভাই, কিতা মাতের, পারে না রে বাবা, মরা লইয়া পারে না কুন্তা, তুমি জানো আমার লগে আও। না রে সুলতান ভাই, বাদ দে, পারে না ইতা, এখন বেটা মরি গেছইন। এখন আমরার এলাকারও তো একটা দায়িত্ব আছে না নি, বেটারে কিলা মাটি দিতাম, গুর কাফন করতাম। চল যাই গিয়া দেখি আই গিয়া, কিলা কিতা করা যায়। উবাও রে বা, ই আউরার কথা কিতা পয়সা করতাম, এদিন চুলাত ধরাইছে না আগুন, কইন আস্তা বাড়িত আগুন লাগিছে। দূর শয়তানর শয়তান, আমরার বাড়িত ড্রাইভারি করতো, তার লাগি তোর চাকরি গেছে, শয়তানর শয়তান। ও শয়তানি করে। চুলাত আগুন ধরাইছইন ঠিক আছে, আস্তা বাড়িত ধুমা উড়ছে, মনে করছি আস্তা বাড়িত আগুন ধরলিছে, আস্তা গাঁওয়ে গিয়া চিল্লাইয়া কইছি। ও ভাই, সোনা ভাই রে ভাই, অখন আমার বাপর নানি গুর কাফনর ব্যবস্থা করা লাগবো। এই, এই, তোর বাপ কটার সময় মরছইন জানো? কয়টার সময় নি? সকালে নানি ঘুম থাকি উঠছি নানি, উঠার বাদে নানি দেখছি বাবা নানি দাড়িত বইয়া নানি মরি গেছইন ওটার সময়। মনে অয় 11টা অইবো। 11টা নি? এলাউন্স তো করা লাগবো। এলাউন্স করা লাগবো, তে আমি করিলাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বাদে ফুডি বাদ। বেটা, চল, গিয়া দেখি আগে। ও, যাই ওরে বাদ না। ও বাবা। আয়ো। বাবা। আচ্ছা, আপনারা কান্দইন না যেন, দেখি। সেলিম ভাই, দেখো রে বা। এ, আপনারা কান্দইন না যেন, তাইন তো জিতা আছইন। দেখো, আমার ফুয়ান দাদি মাথা জিতা আছইন, সকাল থাকি তাইন মরি গেছইন। মরা বাপরে ঘর জিতা অইছে তো। আমার বাবা দাদালি। আমার বাবা মরি গেছইন, কুন্তা দিয়া গেলা না, বড় বড় সবতা দিলাইন তো। আমার বাবা। আচ্ছা গো চাচি, কান্দিও না। হায়াত মউত আল্লার আতো। কিলা কিতা অইছে কও চাই? আমারে ঘুম থাকি উঠিয়া কইলা রে বাবা, খালি পেটর ওষুধ খাইতা। আর আমিও কইয়া দিলাম, ও অনো আছে ওষুধ গিয়া খাও। বাদে আর কুন্তা কইতাম পারি না। আমরার আব্বা তো দূরে কি লাগে? আমি লন্ডন খবর দিলাইছি, ভাই তারা সারা আইরা গো। আমরার কিতা অইবো আম্মা গো? আপনারা বন্ধ করইন না কেনে? আমি জিনিসটা বুঝি না কেনে? আমারে বুঝতে দেউক্কা। ও মন্তাজ চাচা, ও মন্তাজ চাচা। ও দেখো, আমি কইলাম না, না, মরা বেটারে জিতা করিলা ডাকিয়া। দেখো, দেখো, জানার দে। ওই আল্লাহ, কি গুনবে? আমারে কে দাও দাও রে, কি কিয়া তৈছে? বেদনা পানি আনো। বাবা, মরে ভূত অই গেছে। আমারে ঘুমে বালাই দে রে, আমারে ঘুমে বালাই দে। ও জানু। দেখি না, দেখি না। বাঁচিয়া আছো নি? হ্যাঁ? তুমি মরছো না নি বাবা? আমার বাপে মরছে রে, আমারে এক গ্লাস পানি খাবাই। ধরে আছে, বলা, কি আর আপনারা বেটিন্তর চরম দোষ। কুনু কিছু বুঝার আগে চিল্লাইয়া গাউ লইলা। ও দৌকা বেটা মরছইন না। ওই, তাইন তো মরছইন না। আমার তো কলজা ছিড়িয়া আল্লার আতো গেছিল গি রে বাবা। ও বাবা। বেটাটা মরতো না নি? আস্তা দুনিয়ায় কান্দে কান্দে দুনিয়ায় লই লইছি। আগরবাতি জ্বালাইয়া তো কত বড় গুনার কাম করছি, মরতো না। তোরে আগরবাতি জ্বালাইবার লাগি কি গিয়ে করি? আমারে ঘুমে নানি ফালাইতে বিছনা খানো যাওয়ার দিছে না, ও মাইলে নানি ইটা কইলো, "অনো ঔষধ তো আছে, আমি ঔষধ খাইতাম।" অখন আমি ঔষধ লইয়া নানি চাইরটা খাইছি, খাওয়া বাদে খালি শরীলে কিতা করের। অনো পড়িয়া ঘুম দিলাম, গুলাম বাচ্চা ডাক্তার গাউলে লিছে, আমি বুলে মরি গেছি, আমি মরি গেছি। মারিস না, আমারে বিছনা। মাইতে কথা কইছইন একটা গ্যাসর ঔষধ খাইতা, তুমি চাইরটা খাইলায় কিলা ঘুমর ঔষধ? ঘুমে যাত্রা জানি গো। ও ডাকাতি রে, ও আফজল, তে তো আমার ঘুমর ট্যাবলেট চাইরোটা খাইলাইছইন। আচ্ছা, কওছাইন তুমি আম্মা কাম করলায় কিলাখান? ইয়াল্লা, ইয়াল্লা, ডাকাতি, ডাকাতি, ইগুন ঘুমর গুলি নি, ও ডাকাতি রে, এল্লা কিতা কই, আমার মাথায় খালি গন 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 করে রে জানু। আমারে কইলা গ্যাসর গুলি তো, একটা কাম করে না, ও আমি চাইরটা খাইছি, ইগুন ঘুমর গুলি খাইছি নি রে, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বেবাটর বেবাট কুনানোর, শয়তানি অকল তাত করো, অকল তাত গুন্ডামি করে লাগে, ঔষধর লগে গুন্ডামি করিলিতায় নি তুমি? হ্যাঁ, ইয়াল্লা, ইয়াল্লা। আপনারারে একটা জিনিস কই, একটা মানুষ অসুস্থ অইলে আগে বুঝবা মানুষটার কিতা অইছে, না বুঝিয়া ফাল দিবা না, আর একটা সুস্থ মানষরে মারবা না। ওরে বাবা, ঠিক কইছো, বুঝছো নি? দেখবায় নে ওলা নানি, তারা কুনদিন আমারে উলি লাগাইয়া মারি ফালাই দিবো। ও আম্মা, ভাইরেও মাত্র ফোন দিলাম, ভাই খালি গেছলা টিকিট কাটাত, আমি না করছি, ক্যান্সেল করিছইন। ও আব্বা, তোমার কিতা অইছিল বা? আমার কিতা? আমি তোরে কইরাম পাওনি। বাবা কিতা করছইন জানোস নি? সকালে যে মাইজিরে কইছলা নি, গুজো, তাইন গ্যাসর ট্যাবলেট খাইতা। অয়, অয়, অয়। মাইজি কইলা, "তুমি খাইলাও", তাইন খাওয়াইছইন না। আর বাবায় নানি গ্যাসর ট্যাবলেট কইয়া নানি চাইরটা ঘুমর ঔষধ খাইয়া নু চেতনায় গেছলা। অয়, অয়। আর আমরা অকলে মনে করছি মরি গেছইন। আমি বুঝি তাইন একলগে চাইরটা খাইলিবা। তোমরা বেটিন জাতর এক দুষ, বুঝছো নি? উলি দিয়া নানি দেশ ধ্বংস করবায়, কুনদিন হাছাউ আমারে মারিলিবায়। ও, ওটা উলি দিয়া লইয়া গেলায় নে এখন মেডিকেল। আর ডাক্তরে হাছাউ কইয়া অক্কলতা কাটিয়া রাখিল নে, ডাকাতি করিল নে, বেটারে কুয়াইল নে। তুমি ঠিক কথা কইছো রে বাবা। আমরা বাঙালি কিছু মানষর নানি অউ অভ্যাসটা গেল না। অউ অখন নানি যুদি নানি আমারে উলি দিয়া লইয়া যাইতো ডাক্তরে, তারার উলি দেখিয়া বুঝলো নে না জানু আমার কিতা অইছে, লইয়া আইসিইউত কিতা কিতি ধরাইয়া নানি বাদে আমারে নষ্ট করি দুনিয়াই থাকি উচ্ছেদ করলো নে। উপস্থিত সময় যুদি কুনু রুগীর কুন্তা আগে বুঝতো নানি কিতা অইছে, যুদি মাথার বেদনা অয় নানি তারা ডাক্তরর গেছে গিয়া কয় মগজ উল্টি গেছে, আর ডাক্তরর তো বুঝো মনো কয় হাছাউ নানি সিটি স্ক্যান কিতা স্ক্যান করাইয়া নানি এক পরীক্ষা করতে করতে মানষর জীবন নষ্ট করি ফালাইছে। এবলা বুঝছো নি বাবা মন্তাজ আলী, সবতার একটা সিস্টেম আছে। ওই। ঠিক কইছইন চাচা, যে কুনু জিনিস বুঝার আগে ফাল দিবা না, আগে বুঝিয়া আগুয়াইতে অইবো। ওই, ওই, বুঝছো নি? আপনারারে কইরাম, যে কুনু রুগী যুদি দেখইন নানি আনফিট অইগেছে, আগে বুঝবা জিনিসটা কিতা অইছে, উলি দিয়া আন্তাজি রুগীরে মারবা না।